พี่น้อง ปีใหม่ 2569 นี้ ด้อมฮักบีบี บิ๊กเบส ผู้ใหญ่บ้านฟินแลนด์กับเบส ลูกเบส คำสิงห์ ลูกสาวสมรัก คำสิงห์ คือสิบ่ได้ไปต่อดอกเนาะพี่น้องเนาะ ความจริงแต่ก่อนเขาเจ้าก็เป็นเพื่อนกันนี่ โอ้ย สนุกสนานรื่นเริงบันเทิงศิลป์ เป็นตาฮัก เป็นตาแพง เป็นตาแยงตาเบิ่ง บิ๊กกับเบสนั่นน่ะ ยังมาไลฟ์สดคู่กัน นั่งเฮียงกัน โอ้ย ผู้ใดก็อ่อนซ้อน ขายสิ่งขายของ ขายหยังก็ขายดีดี แม่ๆ เข้ามาสนับสนุน ซุกยู้ ซุกยู้กะตาแตก ก็ยังว่าขายดีหลาย ผู้ใดก็อ่อนซ้อนความตาฮักตาแพงตาแยงตาเบิ่งทั้งสองคนพี่น้อง จนว่าเชียร์ให้เป็นคู่จิ้น เชียร์ให้เป็นชู้เป็นแฟนกัน เกิดด้อมฮักบีบี บัดนี้พี่น้องเอ๋ย บัดนี้นี่กะบ่รู้ว่า คือมันหลายคนหลายปากหลายดากหลายหูขี้หลาย มีความเว้าต่างกันเนาะ เอฟซีก็ลูกหลายพ่อหลายแม่ เอฟซีก็หลายผู้หลายคน ผู้ลางคนก็เว้าความนั้น ผู้นี้ก็เว้าความนั้น เว้ากันไปเว้ากันมา เกิดผิดใจกัน เอฟซีก็ได้พี่น้องเอ๋ย โอ้ย จักว่าผู้ใดมาเว้าอีหยังแหน่ แม้เขาเจ้าถ่ายลงพุ้นน่ะ อาญะอยู่ ฝั่งผู้ใหญ่บ้านฟินแลนด์ก็มีเอฟซีแม่นบ่ล่ะ ฝั่งน้องเบสก็มีเอฟซีแม่นบ่ล่ะ ต่างคนต่างเอฟซีหลายพี่น้องเอ๋ย บัดนี้นี่เขาเจ้าก็เว้ากันไปเว้ากันมาเนาะ ว่ามีการแยกชั้นวรรณะศักดิ์ศรีบ่ ทั้งพุ้นว่าสังคมดารา ทั้งพี้ว่าสังคมหมอลำ บางคนก็ว่ามาดารามาเกาะกระแสหมอลำบ่ ว่ากันไปว่ากันมาในเอฟซีก็ได้ น้องเบส คำสิงห์ เคยมาโพสต์ยาวระบายความรู้สึกเด้ ว่าหนูบ่ให้เกียรติ ว่าหนูแบ่งชั้นวรรณะศักดิ์ศรี ความจริงเนี่ยหนูบ่เคยแบ่งเลย หนูละเล่นนำกันสนุกสนานรื่นเริงบันเทิงศิลป์ พะนะว่านั่นน่ะ โอ้ย โพสต์ยาวอาลาด ซุมเจ้าไปอ่านเองโลดพี่น้องเอ๋ย และล่าสุดเขาเจ้าบอกว่า รูปคู่ในไอจี คืออินสตาแกรมน่ะ ลบออกหมดเลยนะ ลบรูปคู่ออกหมดเลยพี่น้องเอ๋ย เขาเจ้าก็ไปถามผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ก็บ่ฮู้ว่าเป็นหยังจั่งลบ บ่ฮู้ พะนะว่านั่นน่ะ แต่ว่าก็คุยหลังไมค์น่ะ คุยกันปกติเด้ เป็นเพื่อนกันปกติ บ่มีอิหยัง บ่มีปัญหาหยังกันเด้ พะนะว่านั่นน่ะ เบส คำสิงห์ ลาวเป็นคนดี ลาวเป็นคนบ่สู้คน ก็อยากให้ยุติ พะนะว่าน่ะ บ่อยากให้มันมีปัญหาไปหลายกว่านี้ ว่าซั่นว่านั่นน่ะ เนื่องจากว่าเอฟซีมาความนั้นความนี้ ลาวก็อยากให้ยุติ ลาวบ่อยากให้มีปัญหาหลายกว่านี้ ว่าซั่นว่านั่นน่ะ นั่นล่ะ ก็ไม่รู้จะเป็นยังไงต่อนะ แต่หลังบ้านนี่เขาเจ้ามีความรู้สึกดีๆ ต่อกัน เว้ากันเป็นปกติ พะนะว่าน่ะ ส่วนตัวคุยกับเบสแล้วไม่ได้มีปัญหาอะไร ว่าซั่นว่านั่นน่ะ เฮาก็มาติดตามตอนต่อไปสิเป็นจั่งใด แต่ว่าด้อมฮักบีบีนี่คือสิบ่มีต่อแล้วล่ะพี่น้องเอ๋ย นั่นล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ